హలో అండి, నేను డాక్టర్ జ్యోతి, మెడికల్ డైరెక్టర్ Ferty9 Fertility Center. ఈరోజు మాకు వెరీ హ్యాపీ డే. మేము Ferty9 Fertility Centerలో మీ అందరికీ తెలుసు 10 years నుంచి ఇన్ఫర్టైల్ కపుల్స్కి సక్సెస్ రేట్ ఎలా పెంచాలి అండ్ క్వాలిటీ ఆఫ్ కంట్రోల్ అండ్ దెన్ ద ఎథిక్స్, ట్రాన్స్పరెన్సీ, దీనికి ఆల్వేస్ వీఆర్ దేర్. సో ఈరోజు ఒక 3 వెరీ గుడ్ అనౌన్స్మెంట్స్తో వస్తున్నాం. సో మొట్టమొదలుగా ఏపీలో Xiltrix అనేది ఒక IVF మానిటరింగ్ సిస్టమ్ విత్ క్వాలిటీ కంట్రోల్ని మేము Ferty9 ఆర్గనైజేషన్లో లాంచ్ చేస్తున్నాం. దీనివల్ల డెఫినెట్లీ క్వాలిటీ ఇంప్రూవ్ అవుతుంది, ట్రాన్స్పరెన్సీ మంచిగా ఉంటుంది అండ్ సక్సెస్ రేట్ పెరుగుతుంది. పిల్లలు లేక బాధపడే వాళ్ళకి ఎప్పుడు ట్రీట్మెంట్ తీసుకునేటప్పుడు ఎవ్రీ టైం 2 ఇంపార్టెంట్ ఇష్యూస్ మైండ్లో జరుగుతూ ఉంటుంది. సక్సెస్ రేట్ బాగుందా, సెకండ్ నాకు పెట్టిన బేబీ నాదేనా, థర్డ్ నాకు ఏదైనా సైడ్ ఎఫెక్ట్స్ ఉంటుందా అని. సో ఈ 3 ప్రాబ్లమ్స్ కూడా మన Ferty9 ఆర్గనైజేషన్లో సొల్యూషన్ మీరు 1 పాయింట్లో చూస్తారు. సో ఈ సిస్టమ్, మానిటరింగ్ సిస్టమ్, క్వాలిటీ కంట్రోల్ విత్ ఎథిక్స్ లాంచ్ చేయటానికి Ferty9 ఫర్టిలిటీ ఆర్గనైజేషన్ ఒక బేబీస్ మీట్ అని ఆర్గనైజ్ చేస్తుంది ITC కాకతీయాలో ఆన్ 9th December 1 PM to 4 PM. సో ఈ లాంచ్ చేయటానికి మనకి వెరీ ఇంపార్టెంట్ హ్యావియర్ అని వరల్డ్ పాపులర్ ఎంబ్రియాలజిస్ట్ ఇంకా సక్సెస్ పెరగటానికి స్పెయిన్ నుంచి వస్తున్నారు. మన Ferty9 ఆర్గనైజేషన్ ఆల్ ఎంబ్రియాలజీ ల్యాబ్లో తన టెక్నాలజీ ఇచ్చి సక్సెస్ రేట్ ఎలా పెరగాలనేదే హీ ఆల్వేస్ వీ హ్యావ్ టేకన్ హిమ్ ఇన్ అవర్ ఆర్గనైజేషన్. అండ్ దెన్ అలాంగ్ విత్ హిమ్ వెరీ పాపులర్ సినీ యాక్ట్రెస్ స్నేహ గారు వస్తున్నారు. అండ్ వీళ్ళతో పాటు వెరీ వెరీ ఇంపార్టెంట్, వెరీ క్లోజ్ టు మై హార్ట్, 49 బేబీస్, మోర్ దెన్ 70 బేబీస్ మన Ferty9 ఫర్టిలిటీ సెంటర్లో చాలా ప్రాబ్లంతో వచ్చిన కపుల్స్ వాళ్ళ బేబీస్ని తీసుకొని వస్తున్నారు. సో మీరందరూ వచ్చి ఈ ప్రోగ్రామ్ని సక్సెస్ చేయాలని కోరుకుంటున్నాం. అండ్ ఎప్పుడు ఈ లాంచ్ చేసేటప్పుడు Ferty9లో వీ హ్యావ్ టు డూ సమ్ సర్వీస్ టు ద సొసైటీ అని ఎప్పుడు ఉంటుంది. సో ఈ లాంచ్ జరిగిన తర్వాత 9th నుంచి 31st వరకు ఆల్ 7 centers ఆఫ్ Ferty9 ఫ్రమ్ సికంద్రాబాద్, ఎల్బీ నగర్, కూకట్పల్లి, వరంగల్, వైజాగ్, కరీంనగర్, విజయవాడ, ఈ అన్ని బ్రాంచెస్లో ఫ్రమ్ 9 to 31st లేడీస్కి ఎగ్లో ఏదైనా ప్రాబ్లం ఉంటే నాకు ఎందుకు పిల్లలు అవ్వట్లేదు అని డౌట్స్ ఉంటాయి. స్కాన్ అండ్ AMH టెస్ట్ ఫ్రీగా ఉంటుంది. అండ్ మేల్ పార్ట్నర్ కూడా 50% ఆఫ్ రీజన్ ఈజ్ బికాస్ ఆఫ్ మేల్ ఇష్యూస్ ఈ మధ్యలో చూస్తున్నాం. సో స్పర్మ్ టెస్ట్ అనేది కూడా విత్ ఆండ్రాలజిస్ట్ కన్సల్టేషన్ ఫ్రీగా ఉంటుంది. అండ్ థర్డ్, ఎక్స్పర్ట్స్ అందరూ మేము 21 ఎక్స్పర్ట్స్ ఉన్నాం విత్ గుడ్ నాలెడ్జ్ అండ్ ద వరల్డ్ బెస్ట్ టెక్నాలజీతో మేమందరూ మీ సర్వీస్కి ఏమి మీకు ప్రాబ్లం అని మీకు తెలిసి మీకు ట్రీట్మెంట్ చేయడానికి వీఆర్ ఆల్ దేర్. సో మీరు మీ ఫ్యామిలీలో పిల్లలేక బాధపడే వాళ్ళు ఈ ఆపర్చునిటీ యూజ్ చేసి ఒక బండిల్ ఆఫ్ జాయ్ బేబీతో వెళ్ళాలనే ఆశిస్తున్నాం. థ్యాంక్ యూ.